이렇다시 사랑가로 세월을 보낼 적에 호사 담아라 뜻밖의 사또께서 동부승지 당상하야 내 집으로 올라가시게 되었구나 도련님이 부친 따라 아니 갈 수 없어 할 일 없이 춘향집으로 이별차로 나가시는디 점잖으신 도련님이 성잖으신 도련님이 대로변으로 나가면서 대로변으로 나가면서 울음울리 없지마는 울음울리 없지마는 춘향과 이별을 일을 생각하니 춘향과 이별을 일을 생각하니 오아님 멍멍 흉중에게 답답해요 오아님 멍멍 흉중에게 답답해요 하염없는 서름이 간장에서 솟아난다 하염없는 서름이 간장에서 솟아난다 두고 갈까 다려갈까 하서런이 울어볼까 헤이! 두고 갈까 다려갈까 하서런이 울어볼까 그렇게 해야돼 저 자매님들 잘하시잖아 봐봐 두고 갈까 두고 갈까 두고 갈까 다려갈까 이거는 그냥 개면조야 두고 갈까 다려갈까 시작 두고 갈까 다려갈까 두고 갈까 다려갈까 그냥 개면조의 평상적인 음이요 두고 갈까 다려갈까 두고 갈까 다려갈까 여기 있습니다 달려 하서런이 울어볼까 하서런이 울어볼까 거기 틀려 철을 다려간려 하안 예 저를 두고 가자니 그 마음 그 처사에 그 마음 그 처사에 응당차 결을 할 것이니 응당차 결을 할 것이니 투박해 안 이쁘고 우리 자매님들은 좀 이쁘고 여기로 투박해 응당차 결을 할 것이니 더 차 무겁게 차 차 결을 할 것이니 시작 응당차 결을 할 것이니 많이 좋아졌어 사세가 난 처로 굿나 사세가 난 처로 굿나 사세가 난 처로 난 처로 시작 난 처로 난 처로 난 처로 난 처로 그렇지 사세가 난 처로 사세가 난 처로 굿나 사세가 난 처로 사세가 난 처로 사세가 난 처로 사세가 난 처로 난 처로 난 처로 난 처로로 로 로 그렇지 거기가 부드럽게 내려와야지 이쁘지 경직되어서 뻣뻣하게 하지 말고 사세가 난 처로 사세가 난 처로 굿나 이렇게 시작 사세가 난 처로 굿나 자매님만 해봐 사세가 시작 사세가 난 처로 굿나 아따미 우리 아론 봐라 너무 이쁘지 않냐 사세가 난 처로 신 Si Si 사세가 난 처로 나 스 freaking 구이 loads 이렇게 여기까지 내려와도 난 처로 이상하잖아 난 처로 난 처로 굿나 그렇지 봉우리 두개를 다 그리 Slovenia 여는 거지 그래야 그게 이쁘지 중간에서 끊어버리면 안 이쁘지 사세가 난 처럼 군나 시작 사세가 난 처럼 그렇지 길건던 줄 모르고 길건던 줄 모르고 중양 무군천을 담돈니 중양 무군천을 담돈니 굿굿굿굿 아주 이쁘게 잘됐어요 한번 더 하고 뒤에 넘어갑시다 정장노신 도련임이 정장노신 도련임이 없지 만은 대로변으로 나가면서 울음올림이 없지 만은 춘향과 이별을 일을 생각하니 춘향과 이별을 일을 생각하니 오하니 먹먹 흉중에게 답답해요 오하니 먹먹 흉중에게 답답해요 하염없는 서름이 간장에서 솟아난다 하염없는 서름이 간장에서 솟아난다 두고갈까 다려갈까 하서라니 물어볼까 두고갈까 다려갈까 뚝 떨어져야지 두고갈까 다려갈까 두고갈까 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 갈까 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 까 아끼지 말고 푹 내려 까 까 까 그렇지 그렇게 떨어지는 거야 두고갈까 ular 두고갈까 Bro 우리 왜 저기 보야 개면조의 그 음계 그대로 두고 갈까 두고 갈까 두고 갈까 두고 갈까 다려갈까 다려갈까 한 번 더 두고 갈까 다려갈까 두고 갈까 다려갈까 하서러니 울어볼까 여기는 개면으냐 하서러니 울어볼까 하서러니 울어볼까 하서러니 울어볼까 음이 다르잖아 그렇지 두고 갈까 다려갈까 하서러니 울어볼까 시작 두고 갈까 다려갈까 하서러니 울어볼까 하서러니 울어볼까 하서러니 울어볼까 꾸중 꾸중 그렇지 꾸중이요 꾸중이요 굿 철을 두고 가자오니 그 마음 그 철 사이에 철을 두고 가자오니 그 마음 그 철 사이에 응당 차 결을 할 것이니 응당 차 결을 할 것이니 응당 차 결을 할 것이니 좋아요 사세가 난 철옥구나 길건던 줄 모르고 사세가 난 철옥구나 길건던 줄 모르고 춘향 문천을 그를 당도 허니 헤이 춘향 문천을 당도 허니 좋아요 그떼여 향단일 그떼여 향단일 요염섬섬화계상에 요염섬섬화계상에 풍선화에 물을 두다 풍선화에 물을 두다 풍선화에 물을 두다 토련님을 얼른 보고 하나 둘 토련님을 얼른 보고 깜짝 반겨 일어서며 깜짝 반겨 일어서며 두련님 이제 오시니까 토련님 이제 오시니까 존에는 오실려면 단밑에 예리성과 열 번째 박이야 단밑에 예리성과 문에 해 들어 키침소리 문에 들어 기침소리 오신한 주를 알겄더니 오신한 주를 알겄더니 오 날은 네 길을 놀래시려고 오 날은 네 길을 놀래시려고 가만 가만히 오시니까 가만 가만히 오시니까 가만 가만히 오시니까 그렇지 그때요 향단이 요염섬섬 화개상에 요염섬섬 화개상에 봉선화에 물을 두다 봉선화에 물을 두다 그러니까 두 번째 박에서 봉선화가 나오는 거예요 치면 바로 봉선화에 물을 두다 봉선화에 물을 두다 도련님을 얼른 보고 하나 둘 도련님을 얼른 보고 깜짝 반겨 일어서며 하나 둘 깜짝 반겨 일어서며 도련님 이제 오시니까 도련님 이제 오시니까 도련님 이제 오시니까 도련님 이제 오시니까 이제 오시니까 이제 오시니까 그렇지 이렇게 음이 맞아죠 이제 오시니까 도련님 이제 오시니까 도련님 이제 오시니까 도련님 이제 오시니까 뻣뻣해 왜 이렇게 부드럽게 안하고 직선으로 가려고 하고 뭘 그렇게 해 무겁고 각지고 안 이뻐 도련님 이제 오시니까 도련님 이제 오시니까 천내는 오실려면 단밑에 리성과 천내는 오실려면 단밑에 리성과 문에 들어 기침소리 그렇지 천내는 오실려면 단밑에 리성과 문에 들어 기침소리 천내는 오실려면 단밑에 리성과 문에 들어 기침소리 오신한 오신한 주를 알겄떠더니 오신한 주를 알겄떠더니 온 날은 리기를 돌내시라고 가만 가만히 오시니까 가만 가만히 오시니까 그렇게 아기자기하게 이쁘게 불러 이거 여자가 저기 봐야 아무리 이 여자가 하인이라고 하더라도 젊은 처녀 아녀 얼마나 어느 짓이 이쁘겠어 그것도 봉사나 따고 있어 꽃 따고 있는 여인네한테 이쁘게 좋게 해줘 아기자기하게 투박커니 뚝뚝하게 하지 말라고 장작편으로 이러면 안돼 이쁘게 하기자기하게 해줘 한 번 더 그때 요 향단이 그때 요 향단이 요염섬섬 화개상에 요염섬섬 화개상에 요염섬섬 화개상에 요염섬섬 화개상에 봉선 화개의 물을 두다 봉선 화개의 물을 두다 투변님을 얼른 보고 하나 둘 투변님을 얼른 보고 깜짝 반겨 일어서며 하나 둘 깜짝 반겨 일어서며 깜짝 반겨 일어서며 하나 둘 깜짝 반겨 일어서며 도련님 이제 오시니까 도련님 이제 오시니까 천혜는 오실라면 단밑에 예리성과 천혜는 오실라면 단밑에 예리성과 문에 해들어 기침소리 고신한 주를 알겄다니 오 날은 이 길을 놀래시려고 오 날은 이 길을 놀래시려고 가만 가만히 오시니까 가만 가만히 오시니까 그렇게 예쁘게 저기 말하자면 처녀들이요 처녀들? 양단이가 결혼했어? 처녀잖아 이쁜 처녀들이야 춘향이 양단이 다 얼마나 이쁜데요 그렇게 이쁜데 하는데 아무리 투박한 시골 하녀라고 해도 그래도 그렇게 이쁜데가 있지 처녀들 이쁘게 해 투박하게 막 그렇게 섬무선같이 하지 말아 남잔디 어차피쇼 누가 요기? 그래도 여기 좀 간살스럽게 해줘 남자도 아이고 이런 데는 간살스럽게 해 놓은거요 그치? 여기 있는 거 좀 더 드셔야 되겠네 많이 남았는데요 내버려 두고 내일 드셔도 돼 내일 먹어도 돼 아들 안 썩어 다행이네 안 썩어 잘 안 썩어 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 그러면 갑시다 가입시다 농구 배 감사합니다 놈 난 썩어 안 썩어 나도 Freddy contin 다음 영상에서 만나요